형들, 소크라테스 아저씨가 나는 내가 아무것도 모른다는 것을 안다고 했대. 근데 이거 들어보니까 완전 요즘 우리 얘기 아니야? 아는 척 하느라 피곤하잖아. 솔직히 우리 맨날 SNS 검색하고 억지로 똑해 보이려고 애쓰느라 정작 중요한 건 놓치잖아. 아저씨 말대로 모르는 게 차라리 힙한 거야. 뇌 용량 아껴야지. 결국 핵심은 이거지. 모른다고 당당하게 말하고 그 시간에 그냥 맛있는 거나 먹자고. 나처럼 귀여우면 다 용서되는 거 알지? 안 그래?